సో హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ మీనాచారి క్రియేషన్స్. ఈ రోజు వీడియో వచ్చేసి నేను రైనీ సీజన్ గురించి ఒక వీడియో అయితే షేర్ చేశాను. సో ఇప్పుడు వింటర్ సీజన్ కదా, ఈ సీజన్లో ఎలాంటి సేఫ్టీస్ తీసుకోవాలి అండ్ మనము కొంచెం జలుబు ఇలాంటివి వస్తే ఎలాంటి జాగ్రత్తలు తీసుకోవాలి, జలుబు జ్వరానికి కొన్ని హోమ్ రెమెడీస్ అనేవి చెప్తాను. అండ్ ఈ వింటర్ సీజన్లో మనం ప్రెగ్నెన్సీ వాళ్ళు ఎలా ఉండాలనేది కూడా నేను క్లియర్గా చెప్తాను ఈ వీడియోలో. సో ఫస్ట్ అయితే మనము ఈ వింటర్ సీజన్ వచ్చిందంటే మనం కొంచెం సేఫ్టీగా ఉండడం చాలా ఇంపార్టెంట్. ఇప్పుడున్న సిచ్యువేషన్లో మనకి వేరే కొత్త కొత్త వైరస్లు కూడా వస్తూ ఉన్నాయి. సో ప్రెగ్నెన్సీ వాళ్ళకైతే తొందరగా అటాక్ అవుతాయి అన్నమాట. అందుకే మీరు చాలా జాగ్రత్తగా ఉండాలి. ఎవరైనా వ్యాక్సిన్ వేయించుకోకపోతే ఖచ్చితంగా మీరు వ్యాక్సిన్ అయితే ఫస్ట్ వేయించుకోండి. ప్రెగ్నెన్సీ వాళ్ళకి వ్యాక్సిన్ వేయించుకుంటేనే మనకి హాస్పిటల్కి అలౌ చేస్తున్నారనమాట. సో మీరు ఫస్ట్ వ్యాక్సిన్ అయితే వేయించుకోండి. ఈ జలుబు దగ్గు ఇలాంటివన్నీ కూడా తొందరగా అటాక్ అవ్వకుండా ఉంటాయన్నమాట. సో ఫస్ట్ అయితే మీరు ఈ పని చేయండి. అండ్ నెక్స్ట్ ఇంకా ఏంటంటే మనము ముందు క్లాత్స్ గురించి చెప్తాను నేను. మనం వేసుకునే డ్రెస్ అనేది కొంచెం ఎప్పుడు ఫుల్ హ్యాండ్స్ లాగా ఇలా కొంచెం కాలర్వి ఎప్పుడు చల్లదనం అనేది మన బాడీకి తగలకుండా చూసుకోండి. అండ్ బయటికి వెళ్ళకుండా ఇంట్లో ఉంటే బెటర్. ఇంకా మార్నింగ్ టైంలో మనకి ఎండ వస్తూ ఉంటుంది కదా, ఆ ఎండకు కాసేపు కూర్చుంటే చాలా మంచిది. డి విటమిన్ కూడా వస్తూ ఉంటుంది. ఆ ఎండకు కూడా ప్రాణం హాయిగా అనిపిస్తూ ఉంటుంది అనమాట. బాగా చలేస్తుంది. మాలాంటి వాళ్ళమే తట్టుకోలేకపోతున్నాం. ప్రెగ్నెన్సీ వాళ్ళైతే ఇంకా కొంచెం ఇబ్బంది ఎక్కువే పడతారు వీళ్ళు. సో అందుకే మీరు కొంచెం ఎండ వచ్చిన టైంలో బయటికి రావడానికి ట్రై చేయండి. ఎక్కువ చల్ల నీళ్ళలో ఇలా చేతులు అయితే పెట్టకండి. వాటర్ కూడా చాలా చల్లగా ఉంటాయి కదా. సో ఈ చలికి తోడు ఆ వాటర్లో ఎక్కువ నానడం వల్ల తొందరగా జలుబు అనేది అటాక్ అవుతుంది. సో జలుబు దగ్గు ఇలాంటివన్నీ తొందరగా వస్తాయి. ఇవి జలుబు దగ్గు రాగానే ఇంకా జ్వరం కూడా వచ్చేస్తూ ఉంటుంది, ఒళ్ళు నొప్పులు వస్తాయి. సో ఇవన్నీ రాకుండా ఉండాలంటే మనం ఫస్ట్ అయితే కొంచెం చల్ల నీళ్ళలో చేతులు అవి పెట్టకుండా కొంచెం పని అనేది కొంచెం ఎండ టైంలో మీరు చేసుకోవడానికి ట్రై చేయండి. అండ్ మార్నింగ్ టైంలో మొత్తం కొంచెం రెస్ట్ పొజిషన్లో ఉండడానికి ట్రై చేయండి. అండ్ బయటికి వెళ్లకుండా ఉంటే బెటర్. కొంచెం ఎండ టైంలో మీరు బయటకు వచ్చి పనులన్నీ చేసుకోండి. సో ఇలా చేసుకోవడం వల్ల అయితే మనకు కొంచెం చలి నుంచి కొంచెం ఉపశమనం అనేది లభిస్తూ ఉంటుంది. సో ఇంట్లో ఉన్నంతసేపు మీరు క్లాత్స్ కూడా ఇంట్లో ఉన్న బయట ఉన్న ఎప్పుడైనా కానీ ఫుల్ హ్యాండ్స్ యూజ్ చేయండి. అండ్ కాలర్ కూడా దగ్గరికి ఉండేలాగా చూసుకోండి. అండ్ దాని మీదంగా కొంచెం స్వెటర్ ఇలాంటివి కూడా యూజ్ చేయండి. ఎందుకంటే ఈ చలి అనేది తొందరగా బేబీ దాకా పోకుండా ఉంటుందన్నమాట. సో మన లోపల బేబీ ప్రొటెక్టివ్గా బాగానే వెచ్చగా ఉంటుంది, కానీ మనకి చలేస్తూ ఉంటుంది కదా, ఈ చలి అనేది బేబీ దాకా కూడా పోయే అవకాశం ఉంటుంది. సో మీరు వెచ్చగా ఉంటేనే బేబీ అనేది వెచ్చగా ఉంటుంది అనమాట. సో అందుకే ఇంట్లో ఉన్నంతసేపు అయినా బయటికి వెళ్ళినా ఎక్కడైనా కానీ మీరు స్వెటర్ యూజ్ చేయండి. అండ్ కాళ్ళకి చెప్పులు వేసుకోవాలి, మెయిన్ కాళ్ళకి చెప్పులు. అండ్ తలకి క్లాత్ ఏదైనా కట్టుకోండి, స్కార్ఫ్ లాంటిది. ఇంకా చెవులలో కూడా కొంచెం కాటన్ అది యూజ్ చేయండి. చెవులలో ఈ హోల్స్లలో కొంచెం కాటన్ అనేది పెట్టుకోవాలి. ఆ చల్లగాలి అనేది చెవుల నుంచి కూడా వస్తూ ఉంటుంది అనమాట, లోపలికి పోయి ఇలా కూడా జలుబు అవుతుంది. అండ్ బయటికి ఎప్పుడైనా ప్రయాణాలకు వెళ్ళినప్పుడు మాత్రం స్కార్ఫ్ అనేది బాగా తలకి చుట్టుకొని ముక్కుకు కూడా ఇలా కవర్ చేసుకోండి. ఇలా కవర్ చేసుకుంటే మనకి ముక్కులోకి చెవులోకి గాలి అనేది వెళ్లకుండా ఉంటుంది అనమాట. అండ్ స్వెటర్ కూడా మస్ట్. ఇంకా మీరు చెప్పులు ఏదైనా షూస్ లాంటివి మెయింటైన్ చేస్తే ఇంకా మంచిది బయటికి వెళ్ళినప్పుడు. సో ఇలా ఫుల్గా కవర్ చేసుకొని మీరు బయటికి వెళ్ళండి. ఇలా వెళ్తే కొంచెం బయటికి వెళ్ళి వచ్చినా కానీ మనకి జలుబు అనేది రాకుండా ఉంటుంది, ఆ చల్లదనం అనేది రాకుండా ఉంటుంది అనమాట. సో ఈ సీజన్లో మొత్తం అయితే మీరు ఇలా మెయింటైన్ చేయండి, క్లాత్స్ వైజ్. అండ్ బయటికి వెళ్ళినప్పుడు సేఫ్టీలు ఇలాంటివన్నీ కూడా మీరు ఈ సీజన్లో ఇలా మెయింటైన్ చేస్తే మీకు జలుబు అనేది రాదు. సో అండ్ మీరు ఎన్ని చేసినా కానీ జలుబు అనేది వచ్చిందనుకోండి, వచ్చినప్పుడు మనం ఎలాంటి సేఫ్టీలు తీసుకోవాలంటే ఆవిరి అనేది ఒక 3 టైమ్స్ ఇలా పట్టుకోవాలి. ప్రెగ్నెన్సీ వాళ్ళ ఆవిరి పట్టుకోవచ్చా అని కూడా డౌట్ వస్తూ ఉంటుంది. మీరు ఆవిరి పట్టొచ్చండి, 3 సార్లు అయినా పట్టుకోవచ్చు. 3 పూట్ల, పొద్దున్నే మధ్యాహ్నం సాయంత్రం 3 పూట్ల ఇలా ఆవిరి పట్టుకోవాలి. కాకపోతే ఇందులో మనం ఏమీ వేసుకోవద్దు. కొంతమంది పసుపు అని, కొంతమంది జండుబామ్ అని ఇలాంటివన్నీ వేస్తూ ఉంటారు కదా. ఓన్లీ వాటర్తోనే మీరు ఆవిరి అనేది తీసుకోండి. ఇలా తీసుకోవడం వల్ల మీకు ఎలాంటి ఇబ్బంది ఉండదు. మనం ప్రెగ్నెన్సీలో ఏది చేసినా కానీ కొంచెం జాగ్రత్తగా చేయాలన్నమాట. అందుకే ఆవిరి అనేది మీరు ఓన్లీ హాట్ వాటర్తోనే తీసుకుంటే ఎలాంటి ఇబ్బంది ఉండదు. అండ్ మనకి ముక్కులు క్లాట్ అయిపోయి ఉంటాయి. ఒకవేళ జలుబు అయితే మాత్రం ముక్కులలో మనకి బాడీలో ఎలా అయితే వాటర్ ఉంటుందో ముక్కులో కూడా అలా వాటర్ అనేది నిలవ ఉంటుందన్నమాట. సో ఈ నిలవ ఉన్న వాటర్ జలుబు అయినప్పుడు అది గడ్డగట్టిపోతుంది, అంటే క్లాట్ అయిపోతుంది. ఈ క్లాట్ అయిన వాటర్ని మనము ఆవిరితో ఆ ముక్కు క్లాట్ అవుతుంది కదా, సో దాన్ని రిమూవ్ చేసుకోవాలన్నమాట. రిమూవ్ చేయాలంటే ఆవిరి అనేది బెస్ట్ అనమాట.
సో ముక్కులో ఎలాంటివి ఏది నాసో క్లియర్ ఇలాంటివన్నీ కూడా డాక్టర్ని అడిగే వేసుకోవాలి మీరు. స్లీపింగ్ పొజిషన్ వచ్చేసి మనము కొంచెం ఒక పిల్లో, ఒక 2 పిల్లోస్ ఇలా వేసుకొని తల కింద కొంచెం తల అనేది ఇలా పైకి ఉండేలాగా చూసుకోండి. చాలామంది పిల్లో అనేది వేసుకోకుండా పడుకుంటూ ఉంటారు. ఇదైతే చాలా మంచిది, బ్లడ్ సర్క్యులేషన్ మంచిగా అవుతుంది. కాకపోతే జలుబు వచ్చినప్పుడు మాత్రం మీరు పిల్లోస్ ఒక 2 వేసుకొని ఇలా పడుకుంటే కొంచెం ఊపిరి అనేది ఆడుతూ ఉంటుంది అనమాట. సో జలుబు వచ్చినప్పుడు మాత్రం మీరు ఖచ్చితంగా ఇలా 2 పిల్లోస్ అనేవి మెయింటైన్ చేయండి. అండ్ ఆవిరి కూడా ఇలా 3 పూట్ల ఆవిరి పట్టుకుంటూ ఉండండి, ఇలా చేస్తూ ఉండండి. ఇవంటే చిన్న చిన్న సేఫ్టీలు అనమాట మనం తీసుకునేవి. అండ్ ఇన్నర్గా మనం ఎలాంటి ట్యాబ్లెట్స్ అనేవి యూస్ చేయొద్దు. ఏ ట్యాబ్లెట్ అయినా కానీ డాక్టర్ని అడిగే తీసుకోవాలి. బాడీ పెయిన్స్ అనేవి చాలా ఎక్కువగా ఉంటాయి, ముక్కు క్లాట్ అయిపోతుంది, ఇలాంటి ప్రాబ్లమ్స్ అన్నిటికీ మనము పారాసిటమాల్ ఇలాంటి ట్యాబ్లెట్స్ అన్నీ వేసుకుంటూ ఉంటాము. సో అస్సలు వేసుకోవద్దు. ఏ ట్యాబ్లెట్ వేసుకున్నా కానీ మీరు డాక్టర్ని అడిగి ఆ తర్వాతనే వేరే మెడిసిన్ ఏమైనా యూజ్ చేయండి. అండ్ చిన్న చిన్న చిట్కాలు చెప్తానన్నాను కదా, ఈ జలుబు తొందరగా పోవడానికి మనము చిన్న చిన్న చిట్కాలు ఏంటంటే, వేడి నీళ్ళలో ఆయిల్ ఆక్ అని ఉంటుంది కదా, ఈ ఆయిల్ ఆక్ అనేది స్నానానికి ముందు మనం స్నానం చేసేటప్పుడు నీళ్ళు పెట్టుకుంటాం కదా, ఆ నీళ్ళలో ఈ ఆయిల్ ఆక్ అనేది వేసుకొని ఆ నీళ్ళతో స్నానం చేయాలి. సో ఇలా చేయడం వల్ల కొంచెమైనా ఒళ్ళు నొప్పులు, జ్వరము, కొంచెం జలుబు ఇలాంటివన్నీ తగ్గుతాయి అన్నమాట. సో ఇదొక చిట్కా. ఇంకోటి ఏంటంటే తులసాకు అనేది జలుబుని తొందరగా రిలీఫ్ ఇస్తుంది అనమాట. తులసాకు మనము ఒక 2 ఆకులు నమిలినా సరిపోతుంది, అండ్ కొంచెం ఇలా దంచుకొని ఆ రసాన్ని తాగినా సరిపోతుంది అనమాట. సో ఈ తులసాకు అనేది ఇలా ట్రై చేయండి. అండ్ జ్వరం ఎక్కువగా ఉన్నప్పుడు మాత్రం తులసాకు ఉంటుంది కదా, ఈ తులసాకులో కొన్ని మిరియాలు వేసి అవి దంచి ఒక ట్యాబ్లెట్ లాగా ముద్దలాగా చేసుకుని ఆ ముద్ద కూడా నమిలి మింగాలి మనం. సో నమలకుండా మింగడమైనా చేయండి. ఇలా చేయడం వల్ల మీకు కొంచెం లైట్గా ఒళ్ళు నొప్పులు, జ్వరం ఇది కూడా తగ్గిపోతూ ఉంటుంది. ఇంకొకటి ఏంటంటే పుదీనా ఆయిల్ అని దొరుకుతూ ఉంటుంది మనకి, పెప్పర్ ఆయిల్ అంటారు దీన్ని. సో దీన్ని ఏంటంటే ఈ ఆయిల్ కొంచెం ముక్కుకి ఇలా రాసుకున్నా సరిపోతుంది, మనము తొందరగా రిలీఫ్ ఇస్తూ ఉంటుంది అనమాట మనకి. ఇలాంటివన్నీ చిన్న చిన్నవి ట్రై చేయండి. అండ్ జిందా తిలిస్మాత్ కూడా చాలా బాగా యూజ్ అవుతుంది. నేను వర్షాకాలం దాంట్లో కూడా ఇదే చెప్పాను. సో జిందా తిలిస్మాత్ కూడా మీరు ట్రై చేయొచ్చు. అండ్ ఏదైనా కానీ మనము వాడే ముందు ఒకసారి డాక్టర్ని కనుక్కొని యూజ్ చేయాలి. అండ్ ఈ చిన్న చిన్న హెల్త్ టిప్స్ చిన్న చిన్నవి ఇంట్లో తయారు చేసుకునేవి మాత్రం మీరు తులసాకు ఇలాంటివి అయితే మీరు నో డౌట్, ఇంకా డౌట్ ఏమి లేకుండా యూజ్ చేసుకోవచ్చు. అండ్ ఇవన్నీ యూజ్ చేయడం వల్ల అయితే మీకు జలుబు నుంచి తొందరగా రిలీఫ్ ఉంటుంది. ఈ శీతాకాలంలో మీరైతే జలుబు రాకుండా ఇలాంటి సేఫ్టీలు తీసుకోండి అండ్ జాగ్రత్తలు అయితే తీసుకోండి. అండ్ వచ్చాక ఈ చిన్న చిన్న చిట్కాలు అయితే ట్రై చేయండి మీరు. సో ప్రెగ్నెన్సీలో జలుబు అనేది అయితే చాలా ఇబ్బంది పెడుతూ ఉంటుంది. సో మీరు కొంచెంలోనే తగ్గించుకోండి. ఎక్కువ అయిందంటే ఈ ఇన్ఫెక్షన్ అనేది ఏమైనా ఇన్ఫెక్షన్గా మారితే మాత్రం అది బేబీ దాకా వెళ్తుందన్నమాట. సో బేబీకి కొంచెం ఇబ్బంది అవుతుంది. సో బేబీ దాకా వెళ్ళకుండా మీరు స్టార్టింగ్లోనే తగ్గించుకుంటే చాలా మంచిది. సో చూసారు కదా ఫ్రెండ్స్, ఈ సీజన్లో మనం ఎలాంటి జాగ్రత్తలు తీసుకోవాలి అండ్ జలుబు వచ్చాక ఎలాంటి చిట్కాలు ఫాలో అవ్వాలన్నింటి గురించి అయితే క్లియర్ చేశాను కదా. సో రేపటి వీడియోలో ఇంకొక మంచి టాపిక్తో మీ ముందుకు వస్తాను. థ్యాంక్ యూ. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ మీనాచారి క్రియేషన్స్. థ్యాంక్ యూ.